ఓకే ఫ్రెండ్స్, వెల్కమ్ టు ఫన్ కానా ఛానల్. ఓకే, మనం ఈరోజు ప్లే మోడ్ ఆడదాం ఫ్రెండ్స్. ప్లే మోడ్ అంటే ఇప్పుడు హెలికాప్టర్ గేమ్ ఒకటి వచ్చింది మనకి పబ్జీలో. సో నేను కూడా ఫస్ట్ ఈవిల్ గ్రౌండ్లో ఉంది అది ప్లేలోడ్ మోడ్. సో ఒకసారి ఆడి చూద్దాం మనం. నేను కూడా ఫస్ట్ టైం ఆడుతున్నాను, ఇది ఇంతవరకు ఆడలేదు. సో ఇది ఫస్ట్ టైం ఆడాను కాబట్టి సో ఇది చికెన్ డిన్నర్ కొట్టకపోయినా సరే వీడియో అప్లోడ్ చేస్తున్నాను, చూడండి. ఓకే, మ్యాప్ కూడా వెరైటీగా చూపిస్తుంది. ఇక్కడ డాట్స్ ఉన్నాయి, మ్యాప్ మొత్తం బ్లూ కలర్ డాట్స్ ఉన్నాయి. సో మేబీ అవి పవర్ పాయింట్స్ అయి ఉంటాయి. పవర్ పాయింట్స్. సో అక్కడ మనకి సూపర్ డ్రాప్లు ఉంటాయి. అని మా ఫ్రెండ్స్ చెప్పారు, నేను ఫస్ట్ టైం ఆడుతున్నా, నేను ఆడలేదు ఇంతవరకు. చూద్దాం. డిఫరెంట్ గన్స్, రాకెట్ లాంచర్స్, సో ఇంకా మిసైల్స్ కూడా ఉంటాయంట ఇందులో. సో ఈ మోడ్ చాలా డేంజర్, ఎందుకంటే ఎవరు ఎక్కడి నుంచి కొడుతారో తెలియదు. అందరి దగ్గర కూడా మిసైల్స్, రాకెట్ లాంచర్స్ ఉంటాయి. స్మాష్, మనకి ఇక్కడ లైఫ్ తీసుకొని బతికే ఛాన్స్ కూడా ఉండదు. సో చూద్దాం ఇప్పుడు. ఓకే, ఆల్రెడీ ఇక్కడ చిన్న గన్నెలా దొరికింది చూడండి, గ్రానైట్స్ దొరికినాయి. గ్రానైట్ లాంచర్ ఇది చూడండి, చిన్న మన షార్ట్ గన్ టైప్ ఉంది. సో చూద్దాం ఇంకేం దొరుకుతాయి లూట్ మనకి. సో ఈ బిల్డింగ్లో ఏం దొరుకుతుందో చూద్దాం మనకి ఇప్పుడు. ఓకే, ఇక్కడ ఇంకొకటి రాకెట్ లాంచర్ ఉంది చూడండి. సేమ్ గ్రానైట్ లాంచర్, రాకెట్ లాంచర్ లాగా ఉంది. సో దానికంటే కొంచెం పెద్దగా ఉంది ఇది. సేమ్ గన్ సైజే ఉంది ఇది. చూద్దాం ఇది. సో గన్ లాగా ఉంది. సో ఇందాక దొరికిన దానికంటే కొంచెం పెద్దగా ఉంది. సో ఇది కూడా ఒక గ్రానైట్ లాంచర్ అనుకుంటా. సో చూద్దాం, దీన్ని యూజ్ చేసి చూద్దాం. కొంచెం వెళ్ళిపోదాం, లోడ్ చేసుకుందాం ఫస్ట్. పెద్ద స్కోప్స్ ఏం దొరకట్లేదు మరి ఈ మోడ్లో, కానీ దొరుకుతున్నాయి. సో మా వాళ్ళు వచ్చేసి కార్ తీసుకొని సో వెళ్దాం. చూద్దాం ఇంకేమేమి దొరుకుతాయో. హెలికాప్టర్ దొరుకుతుంది మనకి. ఫస్ట్ ఆఫ్ ఆల్ హెలికాప్టర్ కోసం ట్రై చేద్దాం. సో ఇంకో టీమ్మేట్ను కూడా పికప్ చేసుకుని వెళ్ళిపోదాం. సో ముగ్గురం కలిసి ఆడదాం. గ్రూప్గా ఆడటం బెటర్ ఈ మోడ్లో, సింగిల్గా ఆడటం చాలా డేంజర్. చూద్దాం ఇక్కడ. ఓకే, ఎనిమి బండాపు. ఏడు బండాపులో మనం దూకేద్దాం. బండి ఆపు బాస్. ఓ మై గాడ్, నాకు అవ్వలేదు. సో హెల్త్ కిట్ తీసుకొని చూద్దాం, అక్కడ ఎనిమిస్ ఉన్నారు, వాళ్ళ దగ్గరికి వెళ్దాం. ఒకళ్ళు ఉన్నారు, ఇద్దరు ఉన్నా తెలియదు. సో అక్కడికి వెళ్ళి మన దగ్గర ఉన్న ఈ ఫస్ట్ గ్రెనేడ్ లాంచర్ ఉంది కదా, చూద్దాం. దాంతో ఒకసారి అది యూజ్ చేసి చూద్దాం. సో ఆయన బయటికి వచ్చిండు, కార్ తీసుకొని వెళ్తుండు. సో నా దగ్గరికి వస్తుంది డైరెక్ట్. సో ఈ గ్రెనేడ్ లాంచర్ యూజ్ చేద్దాం ఒకసారి. ఓ హాయ్. సో మన దగ్గర ఉన్న గ్రెనేడ్ బాంబు కంటే ఇది చాలా పెద్దగా వస్తుంది. ఇది వెరైటీగా ఉన్నది ఇది. కిల్ బాబా. చూసిరుగా ఎంత ఫైరింగ్ అవుతుంది. చాలా లూట్ ఉంది. తన దగ్గర కూడా ఉన్నాయి కానీ అతను యూజ్ చేయలేడు. M79 40mm గ్రానైట్స్ లాంచర్ ఇది. సో అంటే రెండు కూడా ఉన్నాయి నా దగ్గర. అంటే ఇప్పుడు మిసైల్ ఏం లేదు, రెండు కూడా గ్రానైట్ లాంచరే. సో మా టీమ్మేట్ ఇంకో కిల్ చేసిండు. ఇక్కడికి వెళ్ళి చూద్దాం ఇప్పుడు. ఈ బ్యాగ్లో ఏమున్నాయో చూద్దాం. ఈడ తను ఏం తీసుకొచ్చిండో వెరైటీ ఏమైనా ఉన్నాయో చూద్దాం. ఏమీ లేదు.
ఓకే ఫ్రెండ్స్, హెలికాప్టర్. సో ఇది ఎక్కడి నుంచి వచ్చిందో లేదు, మా ఫ్రెండ్ తీసుకొచ్చినా ఏమో తెలియదు కానీ, సో ఒకసారి డ్రైవ్ చేసి చూద్దాం. సో ఈ మోడ్ ఆడిందే దీనికోసం. సో ఒకసారి ఇప్పుడు డ్రైవ్ చేసి చూద్దాం హెలికాప్టర్. ఓకే ఓకే ఫ్రెండ్స్, చూడండి హెలికాప్టర్ డ్రైవ్ చేస్తున్నాను. సో వెయిట్ చేద్దాం ఎట్లా అప్లోడ్ చేయాలో, నేను ఇంతవరకు ఆడలేదు. సో ఈ అప్ యారోకి పైకి వెళ్తుంది, డౌన్ యారో ప్రెస్ చేస్తే కిందకు వస్తుంది. సో ఆపరేటింగ్ కొంచెం, నేను ఫస్ట్ టైం ఆడుతున్నా కాబట్టి కొంచెం డిఫరెంట్గా ఉంది. సో ఫైనల్గా అయితే మనం పబ్జీలో హెలికాప్టర్ యూజ్ చేస్తున్నాం. సో ఇది ఒక న్యూ అప్డేట్లో ఇది ఒకటి కొత్తది ఇది. సో ఇది కూడా రియల్టీగా ఉంది. ఫైనల్ పబ్జీలో జోన్ వచ్చేస్తుంది, మనం వెళ్ళిపోతాం ఇక్కడ నుంచి స్పీడ్గా. ఓకే చూడండి ఫ్రెండ్స్, హెలికాప్టర్ డ్రైవ్ చేస్తున్నాను ఇప్పుడు నేను. చూద్దాం ఫ్రంట్ నుంచి ఎలా ఉందో. ఫ్రంట్ నుంచి మొత్తం గ్లాస్, ఓపెన్ గ్లాస్ ఉంది. ట్రాన్స్పరెంట్ గ్లాస్ ఉంది. సో దీని ద్వారా షూట్ చేయొచ్చా లేదా అనేది తెలుస్తలేదు. సో ఆల్మోస్ట్ 8 మంది ట్రావెల్ చేయొచ్చు చూపిస్తుంది కదా, 8 సీట్లు చూపిస్తుంది ఇందులో. సో బయట కూర్చున్న వాళ్ళ వాటికి షూట్ చేయొచ్చు, పైనుంచి మనం చేయలేం. సో నా ఇంకో టీమ్మేట్ ఉన్నారు కదా, నెంబర్ 2 దగ్గరికి వెళ్దాం, అతను కూడా పికప్ చేసుకుందాం. చూద్దాం హెలికాప్టర్లో తిరిగదాం. డ్రైవింగ్ కొంచెం డిఫికల్ట్గా ఉంది. సో 1-2 సార్లు ఆడితే అలవాటు అయిపోతుంది. సో చాలా దూరంలో ఉన్నాడు. సో హెలికాప్టర్ మటుకు మస్తు ఫాస్ట్గా వెళ్తుంది. సో ఇక్కడ డ్రాప్ కనబడుతుంది, దాని దగ్గరికి వెళ్దాం. డ్రాప్ దగ్గరికి వెళ్దాం ఫస్ట్. డ్రాప్లో ఏమైనా కొత్తగా ఏమైనా దొరుకుతుందేమో చూద్దాం. లెఫ్ట్ సైడ్లో డ్రాప్ ఉంది. ఓకే, డ్రాప్ లోడ్ చేసి తర్వాత మన టీమ్మేట్ని పికప్ చేసుకుందాం. సో మన దగ్గర ఉన్న గ్రానైట్ లాంచర్తో, సో మన దగ్గర గ్రానైట్ లాంచరే ఉంది, మిసైల్ లాంచర్ అయితే ఏం లేదు. సో హెలికాప్టర్ని కూడా షూట్ చేయొచ్చు అంట దీంట్లో. నేను ఇంతవరకు ఆ మిసైల్ లాంచర్ యూజ్ చేయలేదు. చూసారు కదా, హెలికాప్టర్ పైనుంచి కూడా పారాషూట్ యూజ్ చేసి దూకొచ్చు. మా టీమ్మేట్ దూకిండు ఆల్రెడీ. ఓకే చూద్దాం. సో ఇక్కడ ఏమన్నా ఆల్రెడీ లూట్ అయిపోయింది, ఇక్కడ డ్రాప్లో ఏం లేదు. సో గన్ చేంజ్ చేసుకున్నాను నేను. చాలా లూట్ అయింది ఇక్కడ, చాలా ఫైరింగ్ అయింది ఆల్రెడీ. చాలా ఉంది. అరే ఎవర్రా బైక్ గ్రానైట్ యూజ్ చేస్తారు ఎవరు? చాలా డేంజర్. మన ఫ్రెండ్స్ గ్రానైట్ యూజ్ చేసినా చచ్చిపోతాం మనం, నో డౌట్ అందులో. సో మళ్ళీ డ్రైవ్ చేస్తున్నాను. వెళ్దాం చూద్దాం. వెళ్ళి నెంబర్ 2ని పికప్ చేసుకుందాం ఫస్ట్. ఓకే ఓకే ఫ్రెండ్స్, ఫైనల్గా అయితే మనం హెలికాప్టర్ డ్రైవ్ చేస్తున్నాం. ఇది చూపించడానికి వీడియో చూశాను. మీరు కూడా ఒకసారి ప్లేలోడ్ మోడ్ ఒకసారి ఆడి చూడండి. సో ఇంకా డిఫరెంట్ గన్స్ ఇంకా చాలా ఉన్నాయి. సో మామూలుగా పైనుంచే దూకేసాను డైరెక్ట్గా. సో బోటమ్ యారో మార్క్ ప్రెస్ చేస్తూ ఉంటే ల్యాండ్ అవుతుంది కిందకి. సో ఫస్ట్ ఇక్కడ ఉన్న లూట్ చేద్దాం. నా దగ్గర ఏం బుల్లెట్స్ లేవు, ఆల్సో గన్స్ కూడా ఏం లేవు. చూద్దాం. మా వాళ్ళందరూ లూట్ చేసేసారు ఆల్రెడీ, బయలుదేరారు. ఇక్కడ కూడా గ్రానైట్ లాంచర్సే ఉన్నాయి, ఎక్కువ గ్రానైట్ లాంచర్స్ ఉన్నాయి. 40 mm గ్రానైట్. సో చూద్దాం. సో వెళ్ళిపోదాం. మా వాళ్ళు ఆల్రెడీ డ్రైవ్ చేస్తున్నాడు. చూద్దాం ఇప్పుడు మనం బయట కూర్చొని చూద్దాం. సో అందరు చూసారు కదా,
బయట ఉన్న ప్యాడ్స్ మీద కూర్చున్నారు. ఓకే, ఫైనల్గా చూద్దాం. సో మనం పైనుంచి కూడా కరెంట్ ల్యాండ్ చూస్ చేయొచ్చు. ఓకే, సూపర్ డ్రాప్ ఇక్కడ ఉంది చూడండి. సూపర్ వెపన్ కార్ చూపిస్తుంది. సో చూద్దాం ఫ్రెండ్స్, అక్కడికి వెళ్ళి చూద్దాం. ఇది చాలా డేంజర్. ఎవరైనా మిసైల్ నుంచి డైవర్ నుంచి కొట్టినా కూడా మనం అయిపోతాం. సో ఇది ఒకసారి చూద్దాం. ఈ సూపర్ డ్రాప్లో ఏం దొరికితే ఒక్కసారి చూద్దాం. ఫైనల్గా మనం సూపర్ డ్రాప్ దగ్గరకు వచ్చినాం. ఇక్కడ డిఫరెంట్గా ఏముంది? ఓకే, ఇగో నేను చెప్పినా కదా ఇక్కడ మిసైల్ లాంచర్ ఉంది. సో అది తీసుకున్నాను, టర్న్ అయిపోయినాం. చెప్పినా కదా ఎవడో ఎక్కడి నుంచో మిసైల్తో కొట్టేసిండు. ఒకేసారి ముగ్గురం అవుట్. ఇప్పుడు నెంబర్ 2 ఒక్కడ దూరం ఉన్నాడు కాబట్టి సేవ్ అయిపోయింది. ఖతం, దొరికింది. నాకు యూజ్ చేసి చూపిద్దాం అనుకున్నా మీకు ఆ మిసైల్ లాంచర్ కూడా. నో ఛాన్స్, అయిపోయినాం. ఓకే ఫ్రెండ్స్, మీరు ఒకసారి ట్రై చేయండి. మిసైల్ లాంచర్ కూడా చూపిద్దాం అనుకున్నాను మీకు. అదిగోండి మా ఫ్రెండ్ దగ్గర ఉన్నది చూడండి ఆల్రెడీ. ఇప్పుడు దాకా ఏడ పోయినారా స్వామి. ఓకే, చూస్తారు కదా. సో టార్గెట్ని లాక్ చేసి మరీ కొడుతున్నాడు. హెలికాప్టర్ని బ్లాక్ చేస్తున్నాడు. సో ఆల్రెడీ ఒకసారి కొట్టింది హెలికాప్టర్ని. ఓకే, చూసి కదా వెపన్. సో మమ్మల్ని కూడా వాళ్ళు సేమ్ వెపన్తో కొట్టినట్టు ఉన్నారు. బతికే ఛాన్సే లేదు. డైరెక్ట్ నేను డైరెక్ట్ కిల్ కూడా అయిపోతాం. హెలికాప్టర్ మొత్తం బ్లాస్ట్ అయిపోయింది. రెండే సో మొత్తం స్కాన్ చేసి మరీ కొడుతున్నారు, లాక్ చేసి టార్గెట్ని. ఓకే ఫ్రెండ్స్, చూసిరు కదా. మీరు కూడా ఈ మోడ్లో ఒకసారి లోడ్ మోడ్ ఒకసారి ట్రై చేయండి. సో నేను కూడా ఈ రాకెట్ లాంచర్, ఈ మిసైల్ లాంచర్ కూడా యూజ్ చేసి చూపిద్దాం అనుకున్నాను. ఈ లోపే కొట్టేసారు. ఛాన్స్ లేదు. చూసిరు కదా, బ్యాక్ నుంచి చూస్తున్నాం. చాలా పెద్దగా ఉంది ఇది. చాలా పెద్దగా ఉంది చూడడానికి. ఓకే ఫ్రెండ్స్, సో కిల్ అయిపోయింది. కిల్ అయిపోయినాం కాబట్టి చూడండి. సో వీడియో నచ్చిందంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీరు కూడా ఒకసారి ప్లేలోడ్ మోడ్ ఆడి చూడండి, హెలికాప్టర్ డ్రైవ్ చేయండి. ఓకే.